नमस्कार, आज लेसन 24। आज मैं आपनलोकक भबाई नासिलु मोर दरे गीतटोर द्वितीय कलिटो हारमोनियम बजाबले शिकाम। इयार आगर भिडियोटोत ए गीतटोर प्रथम कलिटोर हारमोनियम ट्युटोरियल दिसिलु। आपनलके जदि हे भिडियोटो सुवा नाय तेंते डेस्क्रिप्शनत लिंकटो दि दिम, भिडियोटो एबार चाइ लब। तेने होले आहक द्वितीय कलिटो शिकु। तुमि सुले खुन गामा पामा पा गा मा पा मा पा इयात दुटा मा व्यवहार करा हुइसे, एटा हुइसे शुद्ध मा आरु एटा हुइसे तीव्र मा। एटु हुइसे शुद्ध मा आरु एटु हुइसे तीव्र मा। गा मा पा मा पा प्रथमते शुद्ध मा व्यवहार हुइसे, तार पिसत तीव्र मा। माया जागि उठे पा सा पा पा धा पामा गा पामा गारे सा पा पा धा पा मा गा रे। तुमि प्रजापति रे रे गामा गामा गा रे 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 गामा गामा गा रे। यात गामा गा तो अलग स्पीडत बजाब लगे। এনেদৰে ৰদে জানে ৰেপা ধা মাগা ৰেপা ধা মা গা ইয়াৰ পিছত আ আছে। আটো এনেদৰে বজাব লাগিব। সা নি পা গামা গা সা নি পা গামা গা ইয়াৰ পিছত তুমি চালে চোন গামা পাধা পাধা পা গা মা পা ধা পাধা পা। ইয়াত পাধা পাটো স্পীডত বজাব লাগিব। এনেদৰে জোন তৰাবোৰে গ
গামা পাছা পা ধা পামাগা পামাগা রেগারে। গামা পাছা পা ধা পামাগা পামাগা রেগা রে। পুহৰ সামৰে রে রে গামা গামাগা রে। রে রে গামা গামাগা রে। আউখিতে পা রে গামাগা। পা রে গামাগা। শেষ উশাহেও সা নি পা ধা ধা। সা নি পা ধা ধা। লব তোমাতেই ধানি সা সারে রে। ধানি সা সারে রে। জিরনি ধা পা গা পা ধা মা পা গা। ধা পা গা পা ধা মা পা গা। তুমি যে মোৰ পা ধা পাধা পামা। পা ধা পাধা পামা। আধা লিখা মা পা মাপা মাগা। মা পা মাপা মাগা। জিয়া কাহিনী গাপা মাগা সা রেগা রে। গাপা মাগা সা রেগা রে। গোটেই কলিটো এবাৰ বজাই দেখুৱাইছোঁ।
द्वितीय कली तो आपनालोके एबार घरत बजाय साबो आजिर भिडिओटो इमाने आसिल जदिहे भिडिओटो साय ভাল লাগিলে তেনতে লাইক কৰিব আৰু শেয়ার কৰিব আৰু আগলৈ এনে ধৰণৰ সংগীতৰ লগত জড়িত নতুন নতুন ভিডিঅ সমূহ পাই থাকিবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি ল'ব থ্যাংক ইউ।